Good morning, everyone. Welcome to Nilagiri College and YouTube classes. Today, going to installation of costing system. What is costing and what is cost and installation? Already you know that the install అంటే మీకు తెలుస్తూ సో ఎలా బిగినర్స్ స్టార్ట్ చేస్తాం అనేది ఎలా స్టాప్ చేస్తాం అనేది ఓకే స్టూడెంట్స్ వాట్ ఈస్ ఫస్ట్ ఆఫ్ ఆల్ ది ఇన్స్టాలేషన్ ఆఫ్ కాస్టింగ్ సిస్టమ్ ఇట్ ఈస్ నథింగ్ బట్ ఫండమెంటల్ ఆఫ్ ఫ్యాక్టర్స్ దట్ కాస్ట్ fundamental of factors that cost accounted should consider while introducing a system of costing. Accounted should consider compulsoryగా కన్సిడర్ చేయాల్సింది while introducing a system of cost. Okay, then first one, the existing organized should be distributed a little possible. Organized should be distributed the little as possible. Next one, there should be gradual smooth introduction of the system. Then while elaboration of records should be avoided, it would be false economy to prune out essential and to impair efficiency. Sir, first of all you are started the business. First of all your requirement of the investments, and what is the first of all the investment is nothing but sacrificing the value and future benefit, that is called investment. And first of all installation method. ఓకే స్టూడెంట్స్, కాస్ట్ ఒక ప్రొడక్ట్స్ మ్యానుఫ్యాక్చరింగ్ చేయాలంటే ఫస్ట్ ఫ్యాక్టర్స్ ఆఫ్ రా మెటీరియల్స్, ఫ్యాక్టర్స్ ఫండమెంటల్ ఫ్యాక్టర్స్ కావాలి. సార్ ఫండమెంటల్ ఇక్కడ ఫ్యాక్టర్స్ అంటే ఇక్కడ ఏంటంటే ఫ్యాక్టర్స్ ఆఫ్ ప్రొడక్షన్ కూడా అంటారు. ఫ్యాక్టర్స్ ఆఫ్ ప్రొడక్షన్ రా మెటీరియల్స్, ఇక్కడ ఫంక్షన్స్, ప్లేస్ అండ్ లొకేషన్ అండ్ ల్యాండ్, వాట్ ఎవర్ ఇట్ ఈస్, దీస్ ఆర్ ఆల్ ఫండమెంటల్ ఫ్యాక్టర్స్ ఆఫ్ కాస్ట్. సార్ ఇటు కావాల్సిన కాస్ట్ ఏముంది? ఫస్ట్ మిషనరీస్ అండ్ లేబర్స్ అండ్ దెన్ వాట్ ఎవర్ ఇట్ ఈస్ ఎలక్ట్రిసిటీ బిల్ అండ్ వీటికి కావాల్సిన ఎక్స్పెండిచర్ కాస్ట్ ఎంత అనేది కూడా మనం ఇక్కడ ఐడెంటిఫై చేసి ఉండాల్సింది. దెన్ అస్టెంట్ షుడ్ బి డిస్ట్రిబ్యూట్ ద లిటిల్ పాసిబుల్ వరకు, ఎంతవరకు అయితే మనకు పాసిబుల్ అవుతుందో అంతవరకు మనకి ఇక్కడ గ్రాడ్యువల్ స్మూత్ ఆఫ్ ఇంట్రడక్షన్. దేనిదైనా కాస్ట్ ఫస్ట్ ఆఫ్ ఆల్ మనం దాన్ని ఫైండ్ అవుట్ చేయాలి. ఒక మ్యానుఫ్యాక్చరింగ్ చేస్తున్నాం అంటే దాని ప్రైస్ డిసైడ్, అంటే రా మెటీరియల్స్ అండ్ కన్జ్యూమ్డ్ అండ్ రెడీ టు సేల్ గూడ్స్. ఫస్ట్ ఆఫ్ ఆల్ డిసైడ్ ద ప్రైస్, దట్ ప్రైస్ వాల్యూ, ప్రొడక్ట్ వాల్యూ డిసైడ్. డిఫరెన్స్ బిట్వీన్ ద మార్జినల్ కాస్ట్ అండ్ అబ్జార్ప్షన్ కాస్ట్. Marginal cost is a production and for example one production today and next one second production, third production, additional amount, that is called of marginal cost. Next going to absorption cost అంటే ఏం చెప్పిన ఆల్రెడీ ఇంక్లూడింగ్ ద ట్యాక్సెస్, ఆల్రెడీ ఇంక్లూడ్ ద అండ్ డిటర్మినేషన్ అండ్ ప్రీ ప్లాన్, ఆల్రెడీ నిర్ధారించుకో ఎంత కాస్ట్ పడుతుంది, మనకు బెనిఫిట్ అవుతున్నామా, లేకపోతే ప్రాఫిట్స్ వస్తున్నాయా, లాస్ వస్తున్నాయా, ఫ్లక్చువేషన్స్ వస్తున్నాయి, దాన్ని డిసైడ్ చేసుకొని మార్కెట్కి రిలీజ్ చేయాలి. దట్ ఈస్ కాల్డ్ అబ్జార్ప్షన్ ఆఫ్ ది కాస్ట్. ఓకే, దెన్ స్టెప్స్ ఫర్ ఇన్స్టాలేషన్. ఫస్ట్ వన్, ద ఆబ్జెక్టివ్ టు బి అచీవ్డ్ త్రూ ద కాస్టింగ్ సిస్టమ్. మరి త్రూ ద కాస్టింగ్ సిస్టమ్ ద్వారా ఎలా మనం సాధిస్తుంది, దాని ఉద్దేశం ఏంది? ద కాస్టింగ్ సిస్టమ్ విల్ బీ సింపుల్ ఇఫ్ ద ఆబ్జెక్టివ్ ఈజ్ ఓన్లీ డిటర్మైన్ కాస్ట్. మరి కాస్ట్ ఎలా ఉంది, కాస్ట్ ఎలా నిర్ధారించాలి సార్? మరి ఇక్కడ కాస్ట్, బట్ ఇఫ్ విల్ హ్యావ్ టు ఎలబరేషన్ ఇఫ్ ద ఆబ్జెక్ట్ ఈజ్ టు హ్యావ్ ఇంపరేషన్ ఆర్ ఇన్ఫర్మేషన్ విచ్ విల్ ద మేనేజ్మెంట్ అండ్ ఎక్సర్సైజ్ ద కంట్రోల్ టేకింగ్ డిసిషన్. సో మరి ఎలాంటి కంట్రోల్ చేయాలి కాస్ట్ని? మరి కాస్ట్ని కంట్రోల్ చేయాలి ఏం చేయాలి? మరి ఇక్కడ కాస్ట్ని కంట్రోల్ ఎవరు చేస్తారు సార్ అంటే, కాస్ట్ ఇక కంపెనీలో ఉన్న కాస్ట్ అకౌంటింగ్ పర్సన్ కాస్ట్ కంట్రోల్ చేస్తాం. సార్ కాస్ట్ కంట్రోల్ చేయడం వల్ల మనకి ప్రాఫిట్స్ వస్తాయా, ఏమైనా లాసెస్ వస్తాయా? మరి కాస్ట్ కంట్రోల్ చేయాలని వద్దా? మరి ఇక్కడ కాస్ట్ కంట్రోల్ చేయాలని ఇక్కడ ఎంప్లాయ్ చేయరు, అందులో ఉన్న కాస్ట్ అకౌంటెడ్ అనే పర్సన్ మాత్రమే కాస్ట్ అకౌంట్ కంట్రోల్ చేయగలుగుతాడు. అది మొత్తం టోటల్గా డిపెండ్స్ ఆన్ అకౌంటింగ్ పర్సన్, కాస్ట్ అకౌంటింగ్ పర్సన్. దట్ ఈస్ కాల్డ్, ఇక్కడ చూడండి, ద ఆబ్జెక్టివ్ అచీవ్ త్రూ ద కాస్టింగ్ సిస్టమ్. నెక్స్ట్ గోయింగ్ టు స్టడీ ఇన్ ద ఎగ్జిస్టింగ్ organization and studying. And then it is nothing in this connection, the points to be noted are the nature of the business and of the operations or process carried and extent and responsibility, authority and attached to the
various functionaries and layout of the factory, and particular reference to the manufacturing department methods dealing wastage material like that, system type recording and methods of computing and paying wages and system whatever it is, that is called studying the exiting organizational routine. Okay, then going to deciding the structure of cost accounting. But deciding the structure of cost accounting, it is nothing but what system of cost accounting is suitable and extent of the detail required can be decided after through study of the manufacturing process and then ancillary and service. The structure of cost accounting should follow the natural production line. సార్ మరి ఇక్కడ ఒక ప్రొడక్షన్కి ఒక ప్రోడక్ట్ మనకి ఇక్కడ డిసైడ్ చేయాలంటే, ఒక స్ట్రక్చర్ చేయాలంటే, అండ్ ప్రైస్ కావచ్చు, ఒక కాస్ట్ కావచ్చు, అండ్ వాల్యూ కావచ్చు, వాట్ ఎవర్ ఇట్ ఈస్, అండ్ రా మెటీరియల్స్ కావచ్చు, లేబర్స్, వీటికి స్ట్రక్చర్ ఆఫ్ ది కాస్ట్ అనేది కంపల్సరీగా ఉండాలి. ఓకే, డిసైడ్ అనే ప్రీ ప్లాన్డ్గా ఉండాలి. అంటే ఫస్ట్ రా మెటీరియల్, ఫినిష్ గుడ్స్, అండ్ నెక్స్ట్ ఫర్దర్ రిలీజ్ ద మార్కెట్, no decision. First of all, pre-planned of decision, then market releasing of the our product, that is called of deciding structure of cost accounting. Then going to determining the cost rates, it is nothing but this entails a through study of factory and conditions, and decisions are to be made about classification of cost into direct and indirect, grouping of indirect cost into production and selling administration, and treated as treatment of wastage of all kinds, and methods of pricing issues, methods and recovering of overheads or calculation of overheads rates. సార్ ఇక్కడ ఎంటైర్స్ త్రూ ద స్టడీ ఆఫ్ ఫ్యాక్టర్ కండిషన్స్. మరి ఫ్యాక్టరీ సంబంధించిన కండిషన్స్ ఏమి, డిటర్మైన్ ద కాస్ట్ రేస్. మరి కాస్ట్ని కూడా ఇక్కడ మనం నిర్ధారించాలి. సార్ మరి అందరూ అనుకుంటారు కాస్ట్ ప్రైస్ ఈజ్ ఈక్వల్ అనుకుంటారు, బోత్ ఆర్ సేమ్ అని. కానీ కాస్ట్ వేరు, ప్రైస్ వేరు. ఓకే, కాస్ట్ వేరు, ఇక్కడ ప్రైస్ వేరు. కాస్ట్ అంటే మ్యానుఫ్యాక్చర్ సంబంధించిన మనం ఏం ఖర్చులు పెడుతున్నో దాన్ని కాస్ట్ అంటాం. ఇక్కడ ప్రైస్ అంటే మన ప్రోడక్ట్ని డిసైడ్ చేస్తాం కదా. ప్రైస్ మనం కస్టమర్కి పోయి ప్రైస్ మనం ఎంత ప్రైస్ అని అడుగుతాం, ఎంత కాస్ట్ అని అడగొద్దు ఎప్పుడైనా. మ్యానుఫ్యాక్చరింగ్ సంబంధించిన దాన్ని కాస్ట్ అంటాం. ఇక్కడ మనం పర్చేజ్ చేసేదాన్ని ఇక్కడ ప్రైస్ అంటాం. వాళ్ళు డిసైడ్ చేసిన ప్రైస్ ఏంది దాన్ని మనం ఇక్కడ, అది ప్రైస్ వేరు, కాస్ట్ వేరు, బోత్ ఆర్ నాట్ సేమ్. ఓకే, నెక్స్ట్ ఇంట్రడ్యూసింగ్ ద సిస్టమ్. No costing system can be expected to function effectively unless cooperation of all the official could be obtained before the system it put into effect. Implication of the system should be explained to indicating to the benefits with be accrued each and business as whole. సార్ మరి ఇక్కడ ఇండికేటర్స్ ద్వారా ఇంట్రడ్యూసింగ్ ద సిస్టమ్. ఇండికేటర్స్ ఇక్కడ ఏంటంటే ప్రాఫిట్స్ అండ్ లాస్ ఫస్ట్ ఇయర్ అండ్ సెకండ్ ఇయర్, థర్డ్ ఇయర్లో ఏమొచ్చినాయి దాన్ని ఇండికేటర్స్ ద్వారా మనం ఐడెంటిఫై చేస్తాం. ఓకే స్టూడెంట్స్, ఇంట్రడ్యూసింగ్ సిస్టమ్, ఆ సిస్టమ్ తీసుకురావాలి. ఎక్స్పెక్ట్ ఫంక్షన్స్. నో కాస్టింగ్ సిస్టమ్ కెన్ బి ఎక్స్పెక్టెడ్ టు ఫంక్షన్. ఓకే, దెన్ గోయింగ్ టు ఆర్గనైజింగ్ ద కాస్ట్ ఆఫీస్. ఇట్ ఆల్వేస్ బెటర్ ద cost office is situated adjusted and to the factories, so that delay out documents and clearing up discrepancies and doubts in avoided, and costing staff must be allowed to have accesses to the works if they are perform the duties properly. అందులో ఉన్న మనకి ఆర్గనైజింగ్ సంబంధించిన కాస్ట్ ఆఫీసర్లు వాళ్ళ యొక్క డాక్యుమెంట్స్ కావచ్చు, వాళ్ళు చేసే వర్క్ కావచ్చు, పర్ఫెక్ట్లీగా ఉండాలి. ఓకే, ప్రాపర్గా ఉండాలి. దాన్ని ఇక్కడ ఆర్గనైజ్ కాస్ట్ ఆఫీస్ అంటారు. నెక్స్ట్ గోయింగ్ టు ఫస్ట్ వన్, ఆర్గనైజింగ్ కాస్ట్ ఆఫీస్లో ఫస్ట్ స్టోర్ అకౌంట్స్. What is store account? Posting of material receipts and stores issued in the stores and ledger, preparing material abstract. Stores account సంబంధించిన పోస్టింగ్ ద రిసీప్ట్స్ అండ్ స్టోర్స్, లెడ్జర్ అండ్ ప్రిపేర్ అని చేయాల్సి వస్తుంది. ఓకేనా, స్టోర్ అకౌంట్స్ అనేవి లెడ్జర్ అండ్ రిసీప్ట్స్, ఇష్యూస్ అండ్ మెటీరియల్స్ దాన్ని కూడా మెయింటైన్ చేయాల్సి ఉంటుంది. దెన్ లేబర్ అకౌంటింగ్, ఎవాల్యూషన్ ఆఫ్ ది షీట్స్, టైమ్ షీట్స్, జాబ్ కార్డ్స్,
in some preparing labor abstract, in some cases preparation of actual payrolls. Even these are all labor accounts. Next, costing accounting. Costing accounts, posting of all costing accounts, whether job or process or service accounts, that is cost accounting. Cost control, posting cost control accounts from data supplied from section 1 to above. కాస్ట్ అకౌంట్ కంట్రోల్ అంటే సెక్షన్ 1 to above ఉంటాయి. ఓకే, దాన్ని కూడా ఇక కాస్ట్ సంబంధించిన దాన్ని కూడా ట్రాన్స్ఫర్ చేసి పోస్ట్ చేయాల్సి ఉంటుంది. నెక్స్ట్, రిలేషన్షిప్ ఆఫ్ కాస్ట్ ఆఫీస్ టు అదర్ డిపార్ట్మెంట్. కాస్ట్ డిపార్ట్మెంట్ మరి అదర్ రిలేషన్షిప్ ఎలా ఉంటుంది? ద కాస్ట్ డిపార్ట్మెంట్ షుడ్ ఫంక్షన్ ఐడెంటిఫికల్లీ, ద కాస్ట్ అకౌంట్స్ బీయింగ్ మేడ్ డైరెక్ట్లీ రెస్పాన్సిబుల్ టు ద జనరల్ మేనేజర్ ఆర్ మేనేజర్ డైరెక్టర్. దట్ ఈస్ కాల్డ్ రిలేషన్షిప్ కాస్ట్ ఆఫీస్ టు డిపార్ట్మెంట్. The next, 8th point, authority and responsibility should be clearly defined if the costing system and successfully. దానికి ఉన్న అథారిటీస్ కావచ్చు, రెస్పాన్స్ బాధ్యతలు కావచ్చు, తప్పనిసరి క్లియర్గా ఉండాలి. ఉంటేనే కాస్టింగ్ సిస్టమ్ అనేది సక్సెస్ఫుల్ అవుతుంది. దేర్ షుడ్ బి నో అంబిగ్యూటీ అండ్ ఎవ్రీథింగ్ షుడ్ బి క్లియర్. మనం కంపెనీలో చేసిన ప్రతి ఒక్క ఖర్చును కావచ్చు, కాస్ట్ని కావచ్చు, లేబర్స్కి ఇచ్చే శాలరీస్ వేజెస్ కావచ్చు, అండ్ ఎంప్లాయీస్కి ఇచ్చే శాలరీ, వాట్ ఎవర్ ఇట్ ఈస్, ఎవ్రీ ఎక్స్పెండిచర్ మస్ట్ అండ్ షుడ్ ఇన్ అవర్ రికార్డ్. ఓకే, మన రికార్డ్లో కంపల్సరీ రికార్డ్ కావాలి. అప్పుడైతే మనకి కాస్ట్ షీట్ అనేది క్లారిటీగా వస్తుంది, కాస్ట్ షీట్ అనేది పర్ఫెక్ట్గా వస్తుంది. ఓకే స్టూడెంట్స్, దిస్ ఈజ్ కాస్ట్ అకౌంటింగ్ అండ్ కంట్రోల్.